พาคุณผู้ชมครับไปเบิ่งอีกหนึ่งกิจกรรมจิตอาสาที่จังหวัดนครพนมครับ ทางจังหวัดนครพนมจัดกิจกรรมจิตอาสาพัฒนา ส่งมอบบ้านแก่เด็กนักเรียนในพระราชานุเคราะห์ เนื่องในโอกาสวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัว 28 กรกฎาคม 2569 ครับ ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม เป็นประธานในพิธีเปิดกิจกรรมจิตอาสาพัฒนา เนื่องในโอกาสวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัว 28 กรกฎาคม 2569 มอบบ้านพักอาศัย แก่เด็กหญิง ปุญญนุช มะละ นักเรียนในพระราชานุเคราะห์ ณ บ้านเลขที่ 37 หมู่ที่ 8 บ้านน้อยล่วงม่อง ตำบลหนองเทา อำเภอท่าอุเทน จังหวัดนครพนม โดยมีหน่วยงานที่เกี่ยวข้องครับ ทั้งภาครัฐ ภาคเอกชน จิตอาสา 904 และประชาชนจิตอาสารวมจำนวน 100 คน เข้าร่วมภายในกิจกรรม เพื่อร่วมกันพัฒนาพื้นที่และกะส่งมอบบ้านพักอาศัย ที่ได้รับการซ่อมแซมและกะปรับปรุงแล้วเสร็จ อันเป็นการบรรเทาความเดือดร้อน ยกระดับคุณภาพชีวิต และกะสร้างความมั่นคงด้านที่อยู่อาศัยให้แก่เด็กหญิง ปุญญนุช มะละ นักเรียนทุนพระราชานุเคราะห์ สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี ให้สามารถอยู่อาศัยได้อย่างปลอดภัย มีความมั่นคง แข็งแรง และกะเหมาะสมต่อการดำรงชีวิต อันจะซ่อยยกระดับคุณภาพชีวิต และกะสร้างขวัญกำลังใจให้แก่เด็กและกะครอบครัวครับ